హాయ్ హలో గైస్, అందరూ ఎలా ఉన్నారు? సీజన్ చేంజ్ అయింది కదండి. ఇప్పుడు ఏంటంటే మనకి కోల్డ్ కఫ్ ఇలా వచ్చే ఛాన్సెస్ ఎక్కువ ఉంటున్నాయి కదా. ఇంకా ఇప్పుడు చూస్తున్నాం కూడా చాలామందికి వస్తున్నాయి. సో ఇలాంటప్పుడు ఏంటంటే వేడివేడి అన్నంలోని ఇంకా అప్పటికప్పుడే మిరియాల రసం చేసుకొని తింటే కొంచెం అలాంటివి ఏవి రాకుండా ఇంకా కొంచెం వచ్చినా క్యూర్ అయ్యే ఛాన్సెస్ ఉంటాయి. సో మనం మిరియాల రసం ఎలా చేసుకోవాలో చూసుకుందాము. ఫస్ట్ కొంచెం జీలకర్ర, ధనియాలు, మిరియాలు ఇంకా వెల్లుల్లి మనం చూపిస్తున్న విధంగా ఇలా కొంచెం కొంచెం తీసుకొని కచ్చా పచ్చగా మిక్సీ వేసుకోవాలి. మీరు దంచుకున్న పర్వాలేదు. ఇంకా దాని తర్వాత కొంచెం చిన్న సైజ్ టమాటో ఇంకా కొంచెం చింతపండు తీసుకొని ఆ రెండు కొంచెం బాగా స్మాష్ చేసేయాలి ఇలాగా. ఇప్పుడు స్టవ్ మీద పాన్ పెట్టి కొంచెం ఆయిల్ వేయాలి. ఇలా ఆయిల్ వేసిన తర్వాత ఒక 2 to 3 స్పూన్స్ వేయాలి. వేసిన తర్వాత ఇంకా పోపులు అనేవి వేసుకోవాలి. పోపులు వేసిన తర్వాత కొంచెం ఇంగువ వేసుకోవాలి. దీని తర్వాత ఇంకా ఎండుమిర్చి ఒక 3-4 వేసుకోవాలి. దీని తర్వాత ఇప్పుడు మనం పక్కన పెట్టుకున్నాం కదా, ఇంకా వెల్లుల్లి, మిరియాలు అవన్నీ కచ్చపచ్చగా దంచి పెట్టుకొని అవి కూడా దీంట్లో వేసేయాలి. దీని తర్వాత ఇప్పుడు కొంచెం దీన్ని బాగా వేపాలి. ఆ పచ్చివాసన అనేది కొంచెం పోయే వరకు, మరీ ఎక్కువ వేపేయకూడదు. కొంచెం అలా వేపిన తర్వాత ఇంకా కరివేపాకు ఇంకా కొత్తిమీర కూడా దీంట్లో వేసేసి కొంచెం అలా కలపాలి. ఇంకా మనం టమాటో ఇంకా చింతపండు వాటర్ పక్కన పెట్టుకున్నాం కదా, అది కూడా దీంట్లో వేసిన తర్వాత కొంచెం మళ్ళీ మనకు వాటర్ కూడా పడుతుంది. ఇంకా వాటర్ కూడా వేయాలి. దీని తర్వాత తగినంత పసుపు ఇంకా సాల్ట్ కూడా వేయాలి. ఇప్పుడే కొంచెం మనం టేస్ట్ చూడాలి, లైక్ సాల్ట్ సరిపోయిందా లేదా అని చెప్పేసి. ఒకవేళ సాల్ట్ సరిపోకపోతే మళ్ళీ మనం కొంచెం వేసుకోవచ్చు ఇప్పుడేనే. కొంచెం అంతా ఒకసారి కలిపేయాలి. కలిపేసిన తర్వాత ఇంకా ఒక 2-3 పొంగులు వచ్చినంత వరకు కొంచెం చూసేసి ఇంకా వెంటనే ఆపేయాలి. మరి ఎక్కువసేపు ఉంచకూడదు. ఒక 5 minutesకి ఇలా మనకు వచ్చేస్తుంది ఒక పొంగు. ఇది ఇలా వచ్చిన తర్వాత ఇంకా ఆపేయాలి. ఒకవేళ ఇంకా ఎక్కువ ఉంచేసామంటే చేదు అనేది వచ్చేస్తుంది. ఇంకా మనం మిరియాలు అవి వేసాం కాబట్టి. ఎవరికైనా కొంచెం కోల్డ్ అలా వచ్చినప్పుడు ఇలా మిరియాల రసం వేడివేడి అన్నంలో కలుపుకొని తింటే కొంచెం వాళ్ళకి రిలాక్స్డ్గా అనిపిస్తుంది. ఒకసారి ఇలా ట్రై చేసి చూడండి, ఎలా ఉందో చెప్పండి. నిన్న మేము ఇది చేసుకున్నాము. ఇంకా దీంతో పొటాటో ఫ్రై కూడా చేసుకున్నాము. బెస్ట్ కాంబినేషన్ అనమాట రెండు.